아 아 아 네 저는 오늘 첫번째 콘서트를 마치고 집에와서 포도랑 잭슨이랑 놀아주고 있습니다 아 아 헤헤헤헤헤헤 네 우리 포쨰기를 소개하겠습니다 여기 잭슨 남송미 넘치는 잭슨 귀여운 이쁜 포도 오랜만에 아빠가 놀아주니까 지금 아 히히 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 아 방송하고 있잖아 지금 얘들아 아아 아아 고만먹어 오늘 여러분들 덕분에 즐겁게 공연을 잘 마쳤구요 내일 오시는 분들 더 신나게 하루를 즐겼으면 좋겠습니다 오늘 그래도 공연 보신 분들이 공연도 재미있고 좋았다고 해주셔가지고 이렇게 포도처럼 기분이 좋습니다 여러분 새해 복 많이 받으시구요 아 아퍼 우리 잘 놀죠 내일 공연 마무리 잘 아니요 제가 여러분들 때문에 오늘 힐링을 했습니다 너무 감사드리고 내일 어 빨리 봤으면 좋겠습니다 내일 어 4시에 여러분들 멋진 공연으로 이렇게 포도처럼 보답을 하겠습니다 오늘 푹 쉬시구요 어 공연 때문에 저녁 못 드신 분들 저녁 맛있게 드시고 푹 주무시기 바랍니다 너네도 인사해야지 새해 복 많이 받으세요 이렇게 그치 새해 복 많이 받으세요 새해 복 많이 받으세요 내가 할거야 내가 할거야 내가 할거야 아따가 새해 복 많이 받으세요 내가 할거라고 아 아 아 신나 방송에서 그 성우편 하는거 같아 아 새해 복 많이 받으세요 새해 복 많이 받으세요 아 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 앉아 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 새해 복 많이 받으세요 해봐 새해 복 많이 받으세요 새해 복 많이 받으세요 빨리 새해 복 많이 받으세요 앉아 보다 앉아 새해 복 많이 받으세요 앉아 잭스 앉아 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 빨리 앉아 너 왜 이래요 손 그치 흐흠 네 여러분 푹 쉬시기 바랍니다 보다 앉아 보다 앉아 앉아 새해 복 많이 받아주세요 잘하러CLIP 어머